มา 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 ลงมา มาแต่ตลาด คือมาสวยแท้ มัก มักน้อยๆ น้อยๆ เอ้ย นั่นน่ะ มักน้อย ๆ มักน้อยๆ เอ้ย สวัสดีค่ะก่อนได้ไหม โอ้ย ทำไมคุณตัวจิ๋วจังเลยอะ ฮะ ทำไมคุณตัวจิ๋วจังเลย นี่ อ้าว นี่ เอานะแม่นี่ อะไรนี่ อะไรนี่ ใส่เบิ่งดู ใส่ได้อยู่บ่ เกิบนะ มาใส่ ใส่เบิ่งดู ทีขึ้นมา ทีขึ้นมา ไป ไปใส่ขึ้นเตียง ขึ้นเตียง โอ้ย เออ มันสิปิวไปแหละ อันนี้กัน อ่ะ ใส่เบิ่งดู ใส่เบิ่งดู ถ้าเราเอาปืนเนี่ย เอากับปืนมาแล้ว เออ เนี่ยเนาะ เบิ่งเด้อ ข้อยสิถามลาวก่อนแป๊บนึง ใส่เบิ่งก่อนดู โอ้ย พอดีว่าสีชมพูอีก สีชมพู โอ้ ใส่งามคัก ใส่ได้อยู่ พอดีเลยนะ แม่นบ่ พอดีคือใหญ่คือน้อย พอดีนี่ พอดีบ่ นุ่มอยู่ ใส่ไปโรงเรียนได้เลยนี่ นุ่มบ่จินะ ทีนี้สูตร สูตร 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 ซื้อมาแต่เขมราฐไปเลยเพิ่น พี่น้องกำลังสิไปซอยบ่าวเอื้อยเฮ็ดน้ำข้าวปุ้นจ้า พี่น้องกราบสวัสดีเด้อจ้า สวัสดีตอนสวยกินยาเข้าไปแล้ว ง่วงเหงาหาวนอนเข้าไปว่าหั่น ทีน่า ปวดหัวอยู่ โอ้ย นักสิเอายาไมเกรนไปกินก่อน เดี๋ยวเบิ่งโทร เออ อาบน้ำก่อนจังสิใส่ ตะกี้อยากได้กระโปรงแดงคัน เอ้ย จับวาง จับวางอยู่ 200 กว่าบาท มันยังน้อยตีนเราอยู่ น้อยบ่ โอ้ย มันสิได้ใส่ ฟ้าวใส่เด้อขนาดนั้นแหละ ฟ้าวใส่เด้อขนาดนั้น เมื่อคืนน่ะเขาให้มุ้ยใส่ บอกว่าสิแม่วันที่ 31 ไปเบิ่งก่อนเด้อ พอดี เออ ใส่ฮัดน้อง เอาเบิ่งเท้าถามบ่าวเอื้อก่อน เมื่อคืนน่ะเขามี สิไปตลาดกลางคืน ฮะ อ้าว 500 จ้า หมู 2 โล แถมเหรอ บ่ แล้วสั่งอีก เออ แล้วเพิ่นบ่ทันได้จ่ายบ่ตัวนี้ บ่ แล้วเราโทรสั่งเมื่อคืน อ๋อ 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 เอาหมูอีก 2 โล อ๋อ เพิ่นสิไปเฮ็ดยำเด้มื้อนี้ อันนี้มื้อเนื้อบ่าวเอื้อเพิ่นซื้อ พี่น้อง โอ้ย หากระตามาใส่กัน แรกว่ามื้ออื่นวันอาทิตย์ลืม คือพ่อ ออกมานำแน่ นางตุ้ยๆ ยังค้างอยู่ ตู้มา โอ้ย ยังบ่เมื่ออยู่ สิเมือยังนางมาแว่ดีเลย นางของ อัน ถ่ายรูปเฮือนแต่อยู่ อยู่เฮือนได้แต่กันล้างถ้วย ยังสิอยู่แจ้งน่ะ ถ้าล้างถ้วยเฮ้ยแต่ จังสิมา ข้อยน่ะมาน่ะเที่ยงคืน คืนใส่เกิบนั่น ฟ้าวใส่เด้อเกิบน่ะเด้อ มันน้อยเลยนะ อุ้ย ว่าอยู่นะ พอแท้ 26 พอดี บ่ เบิ่งคือ 25 28 เบิ่งคือตีนเพิ่นหน่อยๆ หนึ่ง คนหยังจังว่าตีนน่ะ มึงได้ผู้ยาวนะ เดียวกันเบิด สองกระดองตีนนะ เออ ตีนยาว นี่ว่าสิเขาเอายา ฮะ สาวคูบ่สบายเลย สาวคูน่ะฮากเป็นเลือดผู้ สาวคูน่ะฮากเป็นเลือด วางสอนลูกศิษย์อยู่ โพล่าบ่ต้องไปเด้อมื้อนี้เด้อ วันนี้เราไปจังหัน เลอลงเพนมื้อนี้เฮ็ดทาง ถือกลุ่มเฮ็ดหนทาง ไปพี่น้อง เฮาก็สิไปบ้านบ่าวเอื้อพุ้นล่ะจ้า ซอยเพิ่นเฮ็ดน้ำกระปุ้นมื้อนี้จ้า เฮ็ดยงเฮ็ดยำกินบ่มื้อนี้ เฮ็ดหยังแหละ ไปติดตามไปพุ้นบ้านบ่าวเอื้อพุ้นเนาะ ใส่เจมาลาคนสวยนี่ใส่ เมื่อคืนนะข่อยมันจะกินน้ำลายมือ เจ๊เจี๊ยบกับเจ๊อำมาลาผู้ใดงาม สุดคริสต์มาสนั่นเด้ สุดคริสต์มาส มันเป็นกระโปรงบานเลย เฮ็ดอีหยังมื้อคืออันคริสต์มาสนะ วันคริสต์มาสต้องใส่อินคา ฮ้องเพลงแนวใด ฮ้องเป็นอยู่บ่ จะเต้นมื้อใด วันที่ 31 ฮ้องแนวใด ฮ้องเพลงคริสต์มาสนะ ชีวิตตัว ชีวิตตูดีดู เพลงคริสต์มาสยังติชีวิตตูดีดู เพราะว่าแม่นสนุวาวพญาคัน มวยก็มีแหละ ฮะ ห้องน้ำมวย ห้องน้ำมวยก็มี เอ้ย มวยไปซื้อเกิบไปมันข่อยแล้วก็ข่อยก็เห็นเกิบเกิบข่อยมีเกิบไงแล้วข่อยก็ไปซื้อน้ำอีนู จ้า โอ้ยอยากขนมหมดเลยนะ เต้นงามๆ ดู เต้นคือลิงแท้ บ่ มาเต้นคือลิงแท้ แม่เดี๋ยว มื้ออื่นจังลงมาใหม่ ปานนี้เราไปเพล เอาลำโพงไปนำพี่น้อง แม่นางฮงฮงนั่นก็กำลังถ้วยหั้งก็มา ยังบ่ได้สาวอยู่ว่าซั่น อยากได้ลำโพง ล่าอยู่บ้าน โคล่าบ่เอาไปนำดอก สวนผักบ่าวเอื้อบ่าวน้ำสิมุ่น มันดื้อ เกี่ยวข้าวแล้วแล้วให้นอนอยู่นี่ แล้วว่าจีน่าสิเอาขึ้นบ่ อย่าหยอกมัน น่ะ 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 มาเดี๋ยวดู ขี้ดื้อนี่ ประตูห้องเนี่ย คันบ่นั่นแล้วก็เปิดเขาเองโลดนี่นะ ใหญ่เลย เบบี้ อันนี้รถอะไรเนี่ย รถอะไร รถอะไร หอดแล้วพี่น้องเอ้ย เอ้า ไปใสเลย ตายเลย ตายเลย ตายบ่ เป็นอะไร เมื่อย เมื่อยอยู่บ่ คือจังว่าม่วนดี ม่วนดี ม่วนตั้งแต่วานมันมา มื้อเช้ามันเมื่อยเอเล่อยู่ มาจักโมง แล้วล้างถ้วยให้ย่าอยู่ เออ ก็สมว่าอยู่นะ แล้วยังบ่ได้เก็บโต๊ะหนึ่ง เขาเจ้ายังบ่ได้เลิกกัน เออ แล้วข้อยก็เก็บโต๊ะที่ว่าอยู่ เก็บตังค์ แล้วก็เก็บกวาด ล้างถ้วยล้างจาน นึ่งข้าวให้ย่าแล้วเรียบร้อย โห ได้มา สวัสดีจ้า แต่มันเก่งเนาะ ลูกไผดีเด่น มาแล้วก็ยังได้ไปฮอดเครื่องซักผ้าอีก ได้ไป ไปแล้ว ส่งของเอง เอา เจ้ารับปากข่อยเฮ้ย เจ้าก็ต้องไปส่งเหรอวะ แต่ต้องไป มันก็บ่อยากไปผู้เดียว บ่ได้ตัว ก็ได้ไปนำมัน ไปผู้เดียว แล้วไปนำกันติ มันว่า แล้วได้ไปนำกัน แล้วไปกินปั่นข้าวจี่ใหญ่สักก้อนหนึ่ง กูเริ่มมาแล้วปวดหัว เดี๋ยวนี้สิกินยาอันไมเกรนลงอีกแล้ว ปวดหัวมัวกะลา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  แล้วนอนแหละ เฮ้ย บ่ให้นอน บ่ให้นอน อยากนอนแล้วมันสิหลับ เปิดเพลงอ่ะเด้ บ่ไปจับไก่ มา ทีแรกนะบ่อยากนอน ว่าอยากมา แต่มันน้ำห้องเลยอยากอาบน้ำเลยอยากมานี่ อยากมาตั้งจิตตั้งใจแล้วจะสินอน ได้ให้แล้ว ยัง ไปที่แลนด์ ผู้จัดการดิจ้ะ ผู้จัดการตาย บักต้อมนะมา เฮาก็บ่ได้ไปได้ผู้เดียว ก็ตัวบ่ไป โอ้ย เขานอนกันก็บ่ได้ เออ คนหลายอยู่ไปมื้อเช้า เออ มันมาสู่เฮาไปขึ้นดับผ้าก็นอนอยู่ชั่วโมงหนึ่ง ก็คล้ายๆอย่างงี้ ไปขึ้นดับผ้าแล้วก็มาที่เลย บ่อยากนอน กูก็สิได้นอนจักโมง กูก็เที่ยงคืน ตี 1 ตี 2 ตี 3 ตี 4 5 ได้นอน 5 ชั่วโมง แต่ว่าสินอน 6 ชั่วโมง ต่อมาแต่ขึ้นดับผ้ามันกระเทินมันก็สิบ่บ่าย 4 โมง ผมว่าเที่ยงคืนแล้ว บ่นอนก็สิไปนอนอยู่พู้นว่ะ เออ ผู้จัดการนี่จ้ะ เมือบ่ ผู้จัดการนี่ก็ตาย เมือเฮือนบ่ ผู้จัดการ นะ ยังมา แต่คุณบ่เอาน้ำ เมือเฮือน มันตาย เออ เออ อ้างทางใจจะเป็นเก่งเนาะ ข้าแต่ได้เวียกนั่นแหละ ไปกะเขาก็ให้นั่นแต่ว่า เออ ไปยาเบิ่ง หลัง โอ้ย ตุ้ยซ่านะ ไปยาเบิ่งเศร้าแล้วเด้อ บัดนี้เด้อ อย่าตู้มาเด้อ นี่เด้ ดิ เอามาเลย เอามาก็บ่ได้ทอดเด้อ มืดป่านนี้เด้อ อย่ามาว่า ว่าเปิดขึ้นอีกก็จะว่า เพิ่นว่า เออ เสียอูดสิจัดบ่จักหั่นนะ เสียอูดสิจัดอยู่บ่จักหั่นนะ ว่า เฮ็ด ถืกอยู่ ว่าเฮ็ดหน้าเมื่อยกะบ่ได้เมื่อยป่านนี้เด้อ อย่า เมื่อคืนนี้มันม่วนเด้อ เฮ้ย ม่วนเด้ ม่วนเด้อยู่ ม่วนเด้ ไปมื้อเช้าเพราะว่ามาฮอดเฮือน เพราะว่าลงจงเล่นเชยอย่าคือไก่ไปห่านี่ มีแต่เล่นไปเล่นมา ม่วนเด้ ม่วนเด้ เฮ้ย ม่วนเด้อยู่ แลงมื้อนะ ใครมาก็สิมานอนเบิ่งไอ้อูดเต้น แล่นละหอละ แล่นละหอละหอบอยู่ คือจังว่ามีแต่เจ้านะม่วนนะผู้เดียวนะ บ่ให้เมื่อย อากาศบ่ให้ฮ้อน ได้ร่มกับห้องเลยเต้นสำงับสำงับ สำงับสำงับไปทางนี้เนาะ ตายเลย โอ้ย มันจะตาย แต่ว่าบ่สอนนี่มันจะเคิมจอ อีผู้บ่ม่วนนี่เต้นคือบ่มีแฮงในกา โอ้ย เป็นนั่นเลย เป็นนั่นเลย ให้ได้ มันก็อยู่ได้นำข้าวต้มแล้วหมด 10 กว่าคุ้มผู้เดียว ข้าวต้มน่ะหมด เหลือในตู้น่ะ เหลือเท่าใดก็นั่งกินผู้เดียว จนได้เอาอยู่ตู้มากินอีก โอ้ จะก็กินได้ มันยากเว้ย จังแม่ จับและไก่นะ ให้ตุ้ยๆ เป็นมื้อสังหารบ่ อุ้ย งามได้พักกัน อุ้ย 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 สมายอดอ่อน อุ้ย ตุ้ยแท้เด้ อันนี้เด้ บ้านเมืองเอ้ย งามแท้เด้ ของเพิ่นนะ แนวผักกะหล่ำนั่นก็กำลังห่อหัว สวยงามเด่น เพิ่นออกมาบ่งนี่เลย โพดโพดมาแต่โหแลง เพิ่นมามื้อค่ำข้อยก็กินเบิดแล้วน้ำแข็งจำนี้นะ เออ น้ำแข็งเอามาไว้แล้ว เอาไปนอนแช่อีกผูก กำลังห่อหัวมันนี่พี่น้อง ปีกายนี่หัวหนักหนัก หัวหนึ่งได้เป็น 2-3 กิโล เสียดายยังว่าปีนี้บ่มีกะหล่ำขาย กะหล่ำราคา เนาะ มันบ่ทัน คันสั้นเจ้ากะ ตังเราเขามา หัวละ 60-70 บาทตอนนี้นะพี่น้องเอ้ย ผักกะหล่ำ นี่นะของข่อยเด้อนี่ สามโฮนี่ อันใดเจ้า สามโฮนี่ข่อยปลูก เจ้าปลูกบ่ สามโฮนี่ข่อยปลูก ในห้องที่ตุ้ยปลูกมันก็เป็นห้องว่าแท้ ข่อยปลูกตัวสามหัวนี่ เอาเจ้า เออ เจ้าสิเลือก แล้วไปนั่งแบบนี้เฮ้ย ข่อยปลูกนะ นั่ง ไปนั่งแบบนี้เฮ้ย เพื่อแนวใดจะนั่ง ให้มันหุบไว้ โอ้ ห้องแนะนำเนี่ยเฮ็ดอันนี้ มันละบะ อันละอ่ะ มันบ่หุบ งานข่อยแล้วข่อยเฮ็ดอันนี้ เจ๊จะมาเอาตุ๋ยตรงหน้าไปนั่นน่ะ โอ้ย มันจะมีหุบจะถือนะ โอ้ มันจะหุบแล้วของข่อยนะนี่ หนึ่ง สอง สาม เออ นี่ของเจ้านะ ข่อย เออ นี่เป็นดอกแล้ว ผักกะหล่ำดอกแล้ว สิเอาหัวละจัก สิเอาหัวละ กะหล่ำดอกก็เป็นดอกแล้ว โอ้ย แบบนี้ก็กินอย่าคือ เอา อันนี้คือเป็นไว้แท้ซะ ประตูนี้เพิ่นคือยังบ่น่ะ โอ้ย แบบนี้ก็เป็นไว้ อย่าคือก่อนขี่แบ้ เพิ่งบ่ได้จักสิเก็บกินได้นี่ สิตัดแล้วอันนี้นะ อ๋อ บ่อยากตัด สองอัน ถ้าตัดผัดใส่หมูให้ข่อยกินมื้ออื่นนี่ ของเฮาก็แบบ กินดอกมันแบบเนาะ ผักน่ะก็มี เออ เฮ้ย ผักบงเฮานะ ผักปลูกนะที่ที ผักบงเฮานะบ้านนะ เฮ้ย ฮะ ผักบงเฮานะบ้านบ่ออก บ้านนั้นบ่แม่นบ่ ผักคะน้าบ่แม่นบ่ ลึกกับตัวนี้นี่ กะหล่ำดอกน้ำ ผักบงเฮานะบ้านบ่ออก มันซื้อมาให้เพิ่นออกออกเลย เอา นี่ความหมาย โอ้ย ผักอันนี้เพิ่นปีนี้บ่ได้หลาย หัวหยัง มาตัวเลดิสนี่พันหัวใหญ่น่ะ อันนี้ยังบ่ทันปลูก อีหยังอะเนี่ย เลดิสน่ะบ่ อันนี้หัวสีขาว นี่คือหัวสีขาวในต้นบ่แม่น ตัวนี้มันเป็นหัวแล้ว เป็นแล้ว บงบ่นั่นน่ะ ปลูกเอา ไหน ไหนเอามากินแล้ว เฮ้ย สิพอกิน นี่เบิ่งในหัวมันใหญ่ดอก อ้าว ใหญ่ อ้าว มันพอกินแล้วอะนะ พอกินแล้ว เอามาซิ เขาก็บ่ได้เบิ่งหัว บ่ อันนี้นั่นเป็นหัวให้กินบ่ กินหัวมันน่ะ นั่นมันใหญ่เบิดแล้ว เอา ข่อยคือดึงขึ้นซะ เอาลงบ่ เขาจะเอาไว้ขายได๋ นี่สิเอา ข่อยเอาลงให้เลยดิ เอาไว้กิน มันเตะ อันนี้โคตรนำ โอ้ย ข่อยยันเบื่อ เอามา ใบมันก็กินได้ เขาตั้ง เขาว่าใบมันก็แซ่บ โอ้ย อยากกินได้ยันเบื่อ กินกับส้มตำแม่เสี่ยว โอ้ย เจ้าสิบ่ได้เต้นมื้อแลงเจ้าตายนี่กินยันเบื่อเด้อ ไว้ มึงไปจับไก่เขาก่อน บ่คือเพิ่นปีนี้เพิ่นเอาสองต้น เพิ่นบ่ปลูกหลาย ปีกายนี่ สุกไปได้ในเฮือนเฮ้ย เออ มีเอ้ยเพิ่นอันซื้อมาใหม่แล้ว หักมื้อผู้ละแล้วบุญบ่จักสิเก็บไว้ 400 หนึ่ง อาทิตย์ยัง 50 ก็มีเอ้ยนั่นเราโอนมามื้อนี้ 300 แต่เราสิให้แต่ละที่ 300 เกิดมาจนทนเอาหน่อย สาวนั่นก็สาวลอยมากับบ่าวอ้อย เพิ่นมาซื้อผักวะ เพิ่นมาเก็บมะกอกเลยมา เออ สลัดนั้นบงเฮาแล้วว่าสิย่ำมื้ออื่นนี่แน่นะครับ เกิดมาจนทนเอาหน่อย นอนก็มาแล้ว ยังมาหาถ่ายคลิปแต่เช้าก่อนบ้านก่อนเมือง หากมาตายากก็มา มาหากบ่ถ่าย บ่ โห ไปถ่ายคลิปขาไก่ พุ่น บ่ ตั้งแต่มาแต่พุ่นนั่น แล้วก็ต้องมาให้ไปขึ้นสะพานมาหาผม ก็ได้ไปแล้วว่านำลูกนำผัว เฮ้ย เฮ็ดได้ซะ อดเอา กระเทินบ่นอน แล้วก็บ่ายจังนอน มันก็อิ่มอยู่ดอก ไปสินอนหลายเกินหลายชั่วโมงก็ดอก จังน้อยก็บ่ได้กินเนี่ยนี่มัน ใช้ไก่เก่งเพิ่นน่ะ นี่เพิ่นสิเอาตัวนี้มันสิออกไปแล้วเพิ่นสิได้สิแตกบ่ โอ้ย เดือยมันอันน่ะกระดอกกระเดี้ยเห็นเนาะ มันตีค่อยเทื่อหนึ่งเร็ว ไก่น่ะ นี่คันไก่ตีเด้อตัวน้อยนี่ตัวผู้นี่อย่าว่าไก่ตีเด้อไก่ห่านั่นนะ ก็พูดว่าเก่ง นะลูกซอก ลูกซอกคันเมนก็มันเก่งตายแท้คันเมน พัน โอ้ เดือดเลย บ่ตาย ถ้าตายยังดื้อ มันก็ซับโหไปแล้ว ไม่เอามาจับทำคอยน่ะ มันไม่ตุ้ยๆ มันไปบินออกจากเทียนได้ได มันบ่บิน คิดไว้ก่อน คิดไว้ นี่ ขัดผักนะครับ มันเปลี่ยนไปแล้ว มันออกหัวไว คือของข่อยน่ะมันบ่ได้หัว มัน โอ้ย ไปได้แล้ว มันบ่ได้ดอก มันรีบ ถ้าขันส้มมาให้เจ้ากินอยู่มื้ออื่น เพราะว่า เฮ้ย อันนี้นะมันงะไว้นี่ ของน้ำนี่มันลำใหญ่ ของข่อยนะมันแบบว่ามันตีบ มันโฮม เออ เออ นี่แหละมันโอด มันหลายลำหลายนั้น เฮาโลดลืมกินส้มผักเรา โอ้ย แซ่บอันนี้จะเสียดายกิน ก็นั่นแหละ เมิดบ่ บ่แล้ว โอ้ย งามนะยอดอวยตัวย น้ำอัน ข่อยบ่ได้ลองอันเจียวตัดออกเบิ่งนานหนึ่ง ลองเบิ่งเนาะ เธอมันปงเนาะ ตัดใบมันนั่น เนาะ มันบ่ได้เนาะ ผักสลัดเพิ่นก็กำลัง สลัดนี่ยังบ่ทันได้ขายบ่ ขายอยู่ แต่ว่าหญ้าหลายเนาะ ของเฮาผัดหญ้าแขวหมูของเฮาน่ะ เฮามีแต่หญ้าแขวหมู เออ ผักบุ้งน้ำสีนี่ก็มีเฮ้ย ใช่ สีทอง แม่นบ่ผักขมมัน เออ มันกลายพันธุ์ ปีนี้ผักสลัดเพิ่นก็บ่งามปานใดพี่น้อง ผักอันนี้ มาเยืองมายาง เพิ่นก็ได้ขายแต่ผักอันนี้แล้ว เอฟซีเหมา เนาะ คอสเหรอ อันนี้คอสเหรอ ถ้าได้ปลูกแล้วมีผู้ซื้อไว้เนาะ เออ คอสกำลังขึ้น น่าพักเนาะ โอ้ย บ่ม่วนในหูดังนี่เดี๋ยวนี้สิ สิได้ บ่ม่วนหัวเดี๋ยวนี้ สิได้แห้งเลยมื้อนี้มัน เออ สิได้แห้งม่อน สิไปกินอันยาไมเกรนแล้วมันปวดหัวนี่ ม่อนอยู่เพิ่น จ้า มื้อนี้เราก็จะมาซุ่มแซวช่วยกันทำน้ำยาขนมจีน เพราะว่ามื้ออื่นก็เป็นบุญบ้านนาน้องผือพี่น้องเอ้ย หมอลำเรื่องมื้ออื่นจ้า ผักคะน้าบ่ ฮือกะหล่ำดอก ถ้าสิเอากุ้งขึ้นมาเฮ็ดจ้ำกินบ่ บ่ได้ถือผ้าสลุงมา สิเฮ็ดได้ ขนุ่งเอาแล้วแหละแถวนี้ก็ได้ ส่งขาดค่ะแถวนี้ แก่ถอยหลังเนาะ ไปเดี๋ยวพี่น้องไปหาคั่วไก่คั่วกา เฮ็ดน้ำกระปุงกระปุน เดี๋ยวติดตามช่อง ตุ้ยตุ้ยต่อกันแล้วกันนะจ้า จะได้ก็ฝากเบิ่งฝากชมหมดทีมงานหน่อยเด้อจ้าพี่น้อง เบิ่งแยงเด้อ เบิ่งแยงย่างเด้อ ช่วยเชียร์ช่วยดันค่ะ ตุ้ยตุ้ยก็กำลัง แดงสิเซโซนมันอยู่บ้านน้อย ฮะ ไผ ใส่ว่าแซ่บ ไปใส่จะทมทีมเฮ็ดหยัง แต่ยังว่ามีแต่คนมา แล้วแต่คนมัก เนี่ยเจ้าว่าเจ้ามัก ก็ถ้ากินกับส้มตำนั่นอยาก บ่ กินซื่อๆดู กินซื่อๆดูรสชาติมันเป็นอะไร มันก็คือรถที่นายไก่ที่ยาข่อยบ่เคยพ้อเด้อ ข่อยย่านตาย ซิมหน่อยหนึ่ง มันหื่นแม่นบ่ ข่อยย่านบ่ได้เต้นมื้อ มันขม มันสิเป็น เฮาว่ากินได้บ่เฮ้ย ก็ได้ก็แนวกินนะ อิหยังอันหมักอันหุงน่ะก็มันสิบ่ล่นบ่ มันสุกบ่น่ะ เอ้ย บ่มีผู้กินเขาก็สิให้เป็ด แต่ว่าบ่ตายบ่กินนี่นะ คือบ่เอามาให้ตุ้ยตุ้ยกิน เอาบ่ตายบ่ นี่ ว้าว แล้วสิไปให้เป็ดกินเบิ่งแหน่ บักฮุ่งสุกเต็มต้นอยู่ บ่มีผู้กิน แล้วสิไปให้เป็ด อันนี้ดอกหมู่เลยเบิ่ง เออ เลยถามกินกับหมู่ก็เกรงใจยังบ่ เอาไปเอาไปขาย เอาไปเอาเป็ด นึกว่าเบิ่งสิเอาไว้ขายเนี่ย เพิ่นสิเอาไว้ให้เป็ด แซ่นก็ว่าคันอยากถามกินก็เกรงใจยันเพิ่นจะเอาไว้ขายหมู่ ขึ้นวานนี่เพิ่นก็ปิดให้เฮาสามหมากนะ ก็สิแตกจนเบิด สิแตกผู้บ่ได้กิน อย่าไปกินเด้อ เปรียบใส่ว่ากินเผือกดิบมันคันคอคันลิ้น เออ เฮ้ย ก็ส่ำนั้นแหละ ให้บอกเจ้าหักปลูกบ่ทัน ซั่นก็เจ้าได้ขายหัวละ 70-80 บาท ขี้สะขี้สะให้หมู่เหยียบอยู่ อันนี้ 3 โลครึ่ง ปาด 3 โลครึ่งพี่น้อง มันเป็นอะไรเฮ้ย อันหมากอันนี้นะ นี่ คือกินเผือกดิบนี่คันคอคันลิ้น คือวาซาบิ โอ้ย เสียวยั่วข่อยลิ้นตายแล้วกันเนี่ยนี่นะ บ่ มันลายแล้วตัวว่าแซ่บ เอ้ย เพิ่นน่ะว่าแซ่บ กินดิบนะมันบ่แซ่บ แต่กินกับส้มตำ ฟังเว้า กินกับส้มตำแม่งนี่มันต้องกินกับส้มตำ แม่งอันนี้ อมยังก่อน แต่แล้วมันก็กินเขาคือมันยำเลยว่ะ แล้วแต่คนมัก ก็ยังว่าแล้วแต่คน ส้มยังข่อยก็บ่กิน ข่อยจัดกลับไปเลย เดี๋ยวลิ้นข่อยจนยุบ และปลูกนั้นสิมีคนกินอยู่บ่ ก็ยังว่าแล้ว ได้อะไรมา ลิ้นข่อยจนยุบ ซื้อเครื่องบ่ แนวอยู่แนวกิน ผู้มันได้กินง่ายก็ซื้อมาให้กินนะ มันหิวนี่ เอากินน่ะ อยากเด้ ไหว้ของหวาน ผงพะวานนางแน่ นั่นแล้ว บ่มาไว ผู้ลงหนอง เอาอัน โอ้ย อ้ายล้างถ้วยล้างบวงแล้วก็บ่ได้กินข้าวก่อนบ่ บ่ เด็กน้อยอยากมาแล้วมา เอ้ย ให้อยู่ท่ากินข้าวแต่บ่ได้อยู่ เออ มันบ่อยากข้าวนะ มันกินข้าวต้มหมด 10 กว่าคุ้ม ข้าวต้มอยู่ในเรือในหั่นน่ะ แม่นางจัดการเมื่อคืนนี่นะ นางเอามาละเอาสองโคม ที่น่ะ แบกลำโพงมาเลย ซี้นน่ะเด้ ข่อยเอามาให้เลย ทั้งหมูทั้งซี้น ข่อยว่าสิไปเฮ็ดน้ำข้าวปุ้นอยู่บ้านน้องพื้นแล้ว เขาเอามาให้กินได้จักหน่อย เขาว่า ในบ้านนั่นแหละ ในบ้าน ครับพี่น้อง ตามคลิปหน้าก็แล้วกันจ้า ช่องตุ้ยตุ้ย ช่องประมวลหางอยู่หากิน ช่องบ่าวเอื้อบ่าวน้ำ ส่วนอาร์ตี้ไปนอนพักผ่อนก่อนจ้า เขาบอกอยู่ ข้าวปุ้นเขามาไว้ เขาเสียมาให้กินจักๆ